2022年9月18發動大地動，花蓮縣富里鄉除了流失石山，有上千個人受困，山下个災情乜當嚴重。橋斷路過毋得，連重要个穀倉乜崩忒咧。當多人个屋下肚除了停電，水塔乜因為地動攏轉忒。好在該當時有當多人來𢯭手，賠富里還過重建个路。前一站乜都係地動一年了後，當地鄉親討黨府閃失，辦了一場音樂會，愛勞力所有識𢯭手過佢等个人。來看記者邱日華、羅進典个報導。 日頭就愛落山咧，富里鄉个東富三市，傳來个毋係咚咚滾个鼓聲，係細人仔个歌聲。 好了，試音哦。 三市頭前个草坪項，有人當在調整音樂聲。 沒有啦，你繞長一點沒關係，繞大一點，等一下再繞第二圈啦。 對啊，對啊。 有人為著愛營造氣氛，將彩帶燈纏在樹仔項。無就係在討論天光日个活動愛仰仔來進行。 在地的村長代表，因為是我們要感謝他們的。 這兜工作人員無閒洎杈，當在準備第二日个音樂會。 大地動歸粒个大石頭剝下來，將路打壞忒，又淋下去，將路擋忒，上下路毋得，歸个影響到流失石山个觀光還過產業。毋單淨係流失石山，係歸个富里个觀光產業攏受到影響。這下好得有盡多人同佢等𢯭手，這下花乜開咧，路也通咧。佢等辦了一場音樂會，愛感謝有你等。 那當時我印象中，這邊的災情非常的嚴重，包括了有一些米廠倒塌，那包括農會的一些設施也有受損，那甚至有一些道路有中斷，那山上有些居民也受困在山區。那當時的這邊的災情可以說是非常的嚴重跟慘重。 感恩有你，六十擔山歡迎你。 感恩有你，六十擔山歡迎你。耶！時間歸到2022年个9月18該日下晝2點44分，好點點个大地動，造成花蓮縣富里鄉，橋仔搖斷咧，路乜毋會通咧，又還無水無電好用。好得該當時有盡多人來同佢等𢯭手，陪等富里鄉个居民，挨過咧重建恁艱辛个時節。 所以我們特地選在今年的9月18號這個時間，來對我們所有全國所有的好朋友幫助過我們的人說一聲謝謝你。 富里一直是一個很有生命力的地方，包括這一年來種種的變化哦，都讓人家覺得說富里是一個很棒的土地，富里人是一個很讓人家尊重的一群鄉民，所以我很喜歡富里。 地動一年過後，富里鄉个鄉親用一等感謝个心情，辦了一場感恩音樂會。愛同該當時識同佢等𢯭手過个人講，盡多謝，好得該當時有你等。 你在我生命中太多的感動，你是我的天使，一路指引我。 那盡感謝哈雷協會給我們贊助，跟農會吼幫忙這樣。感謝感謝，當時哦，我是不在家，我去載那個，去山上載那個山泉水，都愛載到半路都分地動搖橫忒去啊！當時𠊎就講奇怪哦，仰會一下都成个山吼，會呼呼滾，會親像恁，該麼个聲有無吼？呼呼滾啊！一下看，哇，該水塔都分震壁忒去个啦。918个地動過後，有幾下人家个水塔有壞忒咧，民眾無水好用，生活盡毋方便。 你無水塔，𠊎个水就毋會个直接無啊，都愛水塔下來啊。 啊，對你盡毋方便就係。 當然啦，大家乜共樣啦，水最要緊啦。自來水个公司有拿大桶放這搭仔分𠊎等用，恁算起來還做得啦。大家都水塔壞忒去啊，啊，你無講講一下喊人都有來摎你裝啊，盡感謝佢等來摎𠊎服務啦。 好得有工程背景个楊大和聽著消息以後，連暝就帶等志工同木來个水塔去𢯭手，解決了該當時居民無水好用个大問題。 我們918過後的第三天，我們就帶了75顆水塔，因為他來了，就是農會就很快速的去做統計，然後我們的哈雷俱樂部的劉會長就捐了75個水塔，啊，他知道我是做工程的，他就叫我找人來裝水塔，因為水塔來了沒人裝，當時這裡水塔倒太多了，所以我就找了我們的哈雷的車主，有水電專長的，還有我們學校，哦，因為我是讀工業學校，所以我們就來了30個志工。 2022年，用攝影師个身份去參加富里29季个徐鼎均，堵好堵著918个大地動，看著自家拍過个景點，一個一個轉忒，心肝盡痛。 我們是有一個富里有人的藝術季，那我是以攝影師的身份來參展，然後那個時候剛好展覽的時候就遇到地震，那剛好我照的一些景點都，例如說東麗火車站都倒了，摩天大橋就倒了這樣，那還好沒有照農會啦，啊，農會沒有倒這樣。那知道這狀況以後，我們就很心急啊，哈，然後包括東里村那個時候斷水，它的自來水都斷了，那我們就1個小時內就募集了1000箱的水，然後讓他們先應急。 在這地動過後，富里鄉有兜庄仔無水好食，徐鼎均就去尋扶輪社个成員，募著个礦泉水，暫時解決了臨時个問題。 非常感恩，就是說我們有非常多的好朋友，我們一通電話打給他們，還有地震發生的當下，他們就有打電話給我說，欸，那個素環，如果是說你們那有什麼需要我們挹注的，請不要客氣，馬上打電話給我們。所以第二天我就開始不客氣的去要很多的資源。 當時就是啊，急嘛，大家沒有水喝啊，3天沒水喝了，趕快就募集啦，就找所有的力量哦，1000箱就趕快分到大家家裡去。我們還不是最難，最難的是那時候村長啦，哈，還有一些工作人員，他們一箱一箱的搬到村民家裡去，那個才是，我覺得那才是最難的。我們的力量很小，說真的。超過50噸，1000多噸啊，1000多噸。這邊冷藏桶這樣倒過來，所以這個全部壞掉，啊，房子全部傾斜啊。 地動到今已經年零了，東里村這座火爐還在改起當中，就看得出該當時損害到恁嚴重了。 地動當日啊，𠊎倈仔啊，該隻倈仔就摎𠊎講：「阿爸，你莫做了吼，一年吼，賺無幾多百萬啦吼，這橫啊落去吼，𠊎看吼，無兩日吼，今尾斷到，無兩日𠊎起毋起來，吼，𠊎做得莫做無？」 在地動該下，東里村這座百過年个火爐，12座裝到淰淰个穀仔个冷藏桶，歸排仔搖橫忒，又再同脣項10台个乾燥機砍壞忒，損失有五六千萬元恁多。續等主要人客个訂單又無忒了。 因為該曬肉桶，逐隻桶有12粒桶，全部淰个。9月嘛，7月割禾嘛， 8月、9月，9月都地動啊，地動搖啊過去，這屋啦、倉庫啦、冷凍庫啦，全部橫淨淨啊，橫淨淨哦。11月都愛割禾。全臺灣最大个芋頭公司啊吼，譬如講𠊎品管啊吼，無穩定啊，佢無法度摎𠊎繼續。 農業部部長陳吉仲部長在第一時間就有指示我們採取一些動作，包括第一個，包括我們有實施的農業的現金救助。那第二個，針對這些受災災民，他在災後要復耕復建，那農經署這邊也有提供一些低利的貸款。 冷藏桶轉忒了，1100噸个穀仔還過米瀉瀉出來，最尾正做得準做飼料，俗俗仔放放忒。分人還較愁个係，續等10月中个禾仔又愛割了，到時穀仔愛放到哪呢？收穀个錢又愛對哪來呢？第三代火龍頭家愁到食睡毋得，想講做了百過年祖公个業仔，就愛恁呢，在厥个手項無忒了。 𠊎逐冬愛差毋多8000萬到1億，𠊎手下有300零儕个農民，啊有差毋多700零甲个田愛收購。啊這下毋知愛仰結煞啊！這兜東西，包括愛重建个錢，吼，還有愛分農民个，𠊎係契約个嘛，然後契約个農民吼，該穀仔入來愛分佢錢。 所以我們第一時間，我們就協助這些米廠的這個倉儲來重建。那除了農業部這邊有提供一些補助以外，那不足的部分，我們也透過低利的貸款來協助，那就希望整個重建的工作可以很快的復原起來。 好得該當時有政府來同佢𢯭手，還過老主顧同農民攏盡支持佢，就恁呢，火龍暫時捱過了最艱辛个時節。 感謝政府啦，政府吼，佢都有伸出援手，政府𢯭手4000萬，啊2億、1億6000萬著了，𠊎還有麼个錢？啊毋過大部分農民都會講，等於吼，𠊎穀仔賣你，你分𠊎該肥料錢摎耕田个錢本錢，你慢慢仔吼，有做生理有收到錢个，你正分𠊎。毋過盡多吼，你像該高單價个主婦聯盟裡肚啊吼，佢都同情𠊎，佢講吼，𠊎盡量摎你收，𠊎乜毋會摎你退貨，乜毋會摎你減價。 在918大地動過後，對各個地方來个志工，除忒同富里𢯭重建以外，還同親戚朋友喊喊來到這尞，愛用實際來交關个方式支持地方个產業。 我們在8月11號，我們有保時捷車隊來了53個人來這裡，住在金針山，然後還在這裡消費。哦，那時候他們每個人的保時捷都塞滿了富里的農產品回家，因為他們覺得富里的農產品很優秀，也很好吃。哦，在這種地理環境很漂亮，很像瑞士，所以他們就覺得說，欸，來這邊心情很放鬆，然後這裡農產品很好，所以他們就大量採購。 今年的金針花季重新開始了以後，我們是希望說，在每一個地方的那些水塔的話，就是要用我們的這些藝術家來作畫，讓它晚上的時候不會在山區的時候那麼暗，有探照燈照了以後，它是會發亮的，也呼應我們的與大自然和諧共存。我最後想要說，就是富里非常謝謝有那麼多的好朋友，在我們需要幫忙的時候，提供那麼多的協助給我們，謝謝大家。 18个大地動同富里鄉个公共建設，還過地方个產業，搖到壞壞忒。好得有盡多人來到這同佢等𢯭手，縮短了富里鄉災後重建个時間。一年過後，佢等用一等豐富个色彩，在受到傷害个土地項畫圖，愛用創新个樣仔來同大家講，佢等恢復了，又還愛記得去尞哦。